이거 열고 이렇게 열면 불이 확 나오고. 아 지금도 이제 불을 안 뗐는데 네. 재가 조금 날리네요. 이거 이제 하루에 한 번씩 쳐야 돼. 그 사람한테는 거짓말했어요. 처음에 살 때 550 줬다고 했는데 네. 그때 800 줬어요. 이거 무겁네요. 하여튼 이게 열었는데도 연기 냄새, 먼지가 일단 없죠. 일단 위에서 넣으면 좋은 것 같아요. 연통은 잘 된 거예요. 자해가 전혀 없다고. 설치하셨는데 네. 좀 어때요? 마음에 들어요. 좋아요. 뭐가 제일 네. 마음에 드시는 것 같아요? 첫째 이제 우리도 바로 하니까 연기도 안 나고 먼지도 안 나고 내가 볼 때는 좋은 것 같아요. 선택 잘한 것 같아요. 하여튼 사장님한테 감사하다고 좀 꼭 전해주십시오.